สวัสดีครับ ท่านผู้ชมนะครับเด้อ หวยลาวเด้อครับนี่ ของวันพุธ วันที่ 11 เดือน 6 ปี 68 วิ่งรูด 7 ฟัน 8 7 97 เด้อครับเด้อ ลาว หวยลาววันพุธนี้ของมื้อนี้นะครับ 2 ทุ่มครึ่ง เป็นแนวทางในการหวยลาว เป็นแนวทางนะครับ ย้ำว่าเป็นแนวทางเด้อครับเด้อ เป็นแนวทางลาว ขอให้ทุกท่านพิจารณา ถ้าบ่มีตัวเลขใดหรือตัวใดก็เลขตัวนี้น่าสนใจอยู่ครับ ฟันให้ 8 7 97 เด้อครับเด้อ ลองไปพิจารณาเบิ่งเด้อครับเด้อ ท้ายคลิปก็ขอให้ทุกท่านโชคดีและหมานๆ เด้อ ย้ำอีกรอบหนึ่งเด้อครับเด้อ เป็นแค่แนวทางหวยลาวเท่านั้น ของวันที่ 11 เดือน 6 วันพุธคืนนี้ ก่อนออก 2 ทุ่มเด้อครับเด้อ สวัสดีครับ ท่านผู้ชมนะครับเด้อ หวยลาวเด้อครับ ของวันพุธ วันที่ 11 เดือน 6 ปี 68 วิ่งรูด 7 ฟัน 8 7 97 เด้อครับเด้อ หวยลาว หวยลาววันพุธนี้ของมื้อนี้นะครับ จะออก 2 ทุ่มครึ่ง ให้ทุกท่านเป็นแนวทางในการซื้อหวยลาว เป็นแนวทางนะครับ ย้ำว่าเป็นแนวทางเด้อครับเด้อ ก็เป็นแนวทางลาว ขอให้ทุกท่านพิจารณา ถ้าบ่มีตัวเลขใดหรือตัวใดก็เลขตัวนี้น่าสนใจอยู่ครับ ฟันให้ 8 7 97 เด้อครับเด้อ ลองไปพิจารณาเบิ่งเด้อครับเด้อ Maybe all night. I wonder if he believes in aliens. We could look at the stars together. What if he is an alien? What if we actually become the best of friends and we wear shirts with pictures of each other? ท้ายคลิปก็ขอให้ทุกท่านโชคดีและหมานๆ เด้อ ย้ำอีกรอบหนึ่งเด้อครับเด้อ เป็นแค่แนวทางหวยลาวเท่านั้น ของวันที่ 11 เดือน 6 วันพุธคืนนี้ ก่อนออก 2 ทุ่ม เด้อครับเด้อ